พี่น้องศรัทธาวัดพระธาตุศรีจอมทองตี้เคารพรักทุกท่าน วันนี้วันศีลวันพระใหญ่เนาะ มาทำบุญต๋ามปกติ แถมสองสามศีลก็ศีลนี้เด้อ จะออกพรรษาละนะครับ อวยเหมือนกั๋นนะ วันนี้ทางวัดนะ ก็แจ้งพี่น้องศรัทธาได้รับทราบ ว่าตะวานี้ทางวัดเฮาไปทำบุญวันชาตกาลหลวงปู่ 102 ปี๋นะครับ ตี้มหาศาลา โอ้ ตุ๊เจ้ามากั๋นหลายตี้หลายตางนะครับ พระเถระผู้ใหญ่ก็มากั๋นนักนะครับ เป๋นตี้ชื่นชม แล้วก็ต๋อนบ่ายมาเฮาก็มายกฉัตรเจดีย์เนาะ บ่ายโมงเกิ่งเฮายกฉัตรเจดีย์ขึ้นละ ฉัตรเจดีย์ขึ้นแล้วนะ ฉัตรมันนะครับ ปิดทองเรียบร้อย เอาขึ้นตะวาละ อันป๋าย ส่วนป๋ายมันค้างอยู่หน้อยนะ มอก แถมก้ามนะ ตี้มีพลอย ตี้มีอย่างนั้นน่ะ ตี้เอามาอู้กั๋นคราวแล้วนะ อันนั้นจะเอายกวันมาฆบูชาปี๋หน้าเนาะ ห้าเป็งปี๋หน้า จะยกฉัตรตั๋วนั้นนะครับ โอกาสพี่น้องศรัทธามาร่วมกั๋นแถมเนาะ มาร่วมกั๋นหลายๆ นะครับ แล้วก็อันอย่างแถมอย่าง วันตี้ 27 เดือนเนี้ยนะ แต่เมื่อกี้วันเนี้ย วันตี้ 22 วันเนี้ยวันตี้ 22 ละ นับไปแถม 5 วัน วันตี้ 27 5 โมง เฮาจะมีพิธีต้อนรับพระเปรียญธรรม ตี้เปิ้นสอบได้บาลีสนามหลวงปี๋ 2568 วันตี้ 27 นี้เปิ้นจะไปรับพัด เปิ้นไปฉลองกั๋นตี้วัดพระสิงห์นะครับ เจียงใหม่ ทุกอำเภอไปตี้หั้น อำเภอเฮาก็ไปนะครับ อำเภอเฮาได้ 10 กว่ารูป มาเถิงวัดเฮาจะได้แห่ แล้วก็จะมอบทุนก๋านศึกษา ต๋ามตี้เฮาเกยปฏิบัติมานะครับ ทุนก๋านศึกษานี่ก็มาจากมูลนิธิตี้ประกาศไปคราวแล้วนะครับ ปี๋นี้เณรเฮาตี้สอบได้ ทุกปี๋เฮาจะหื้อว่าประโยค 1 2 ได้ 2,000 3 3,000 4 4,000 5 5,000 8 8,000 9 ประโยค 9 เนี่ยได้ 100,000 ปี๋แล้วเนี่ย ตี้เฮาจะมอบทุน ตี้เฮาจะฉลองวันตี้ 27 เนี่ยนะ เป๋นของปี๋แล้ว ผลก๋านสอบปี๋แล้ว บ่มีประโยค 9 เตื้อ บ่ได้ประโยค 9 ปี๋นี้ เฮาจะลุ้นประโยค 9 เณรสองรูป ขณะนี้ไปอบรมบาลีเข้มอยู่ตี้กรุงเทพฯ นะ ลุ้นขนาดนัก เพราะว่าถ้าเณรสองรูปนี่ได้สอบประโยค 9 ได้ จะได้เป๋นนาคหลวงแถม วัดเฮาก็จะดังแถมละนะครับ จะได้มีนาคหลวงเพิ่มแถมนะครับ ปี๋นี้คณะกรรมการมูลนิธิโดยอนุมัติ ปัจจัยเงินของมูลนิธิเนี่ย เปิ้นขอมา เปิ้นได้ประโยค 8 แล้วนะ คือ 8 เปิ้นขอมา 8,000 ทางคณะกรรมการอัดฉีดหื้อ 22,000 เป๋น 30,000 สองรูปนะครับ หื้อสาหื้อ จะถวายองค์ละ 30,000 อัดฉีดหื้อสอบประโยค 9 ได้ พอสอบประโยค 9 ได้เป๋นนาคหลวงปี๋หน้า เฮาจะได้นัดถวายแสนละนะครับ อันนี้ปี้น้องศรัทธามาเป๋นก๋ำลังใจ๋กั๋นเนาะ วันตี้ 27 นะครับ เฮาจะตั้งขบวนแห่ แห่ตี้ไหนอย่างใดเนี่ยจะประกาศแถมกำ ก็เฮาจะเจิญผู้เกี่ยวข้องมาประชุม ปรึกษาหารือกั๋นตั้งขบวนอย่างกู้เตื้อเมื่อสมัยหลวงปู่อยู่นะครับ เฮาแสดงสิ่งดีๆ เข้ามาวัด เข้าวัด เข้าไปเป๋นสิ่งมงคล เข้าวัดเข้าวา เอาตะโกนต้อนรับอย่างดีนะครับ อันนี้ประกาศหื้อทราบเป๋นเบื้องต้นก่อนเนาะ วันตี้ 27 นะครับ อย่าลืม แล้วก็เมื่อวันตี้ 18 ผ่านมานี่นะ ตางวัดเฮาได้จัดงานเปตพลี ทำบุญอุทิศส่วนกุศลให้กับบรรพบุรุษ เช่น เจ้าอาวาสวัดพระธาตุเฮาเนี่ยทุกรูป ผู้ช่วยเจ้าอาวาสทุกรูปนะครับ พระภิกษุสามเณร ตลอดกรรมการหรือศรัทธาปู่อาจ๋ารย์วัดพระธาตุ ตี้ล่วงลับไปแล้วนะครับ ตลอดเถิงผีต๋ายเก่าเน่าเมินต่างๆ ตี้เกี่ยวข้องวัดเฮา เฮาทำบุญอุทิศหื้อท่านเหล่านั้นเมื่อวันตี้ 18 เนาะ ทางป้อหลวงสุดก็ทำรายก๋านรับจ่ายมาว่า มีคนมาให้มาฮอมนะครับ หลายนะครับ รวมเป๋นเงินอย่างนี้นะครับ อ่านหื้อฟังเนาะ เป๋นสังฆทานเนี่ยได้ 2,439 บาท ซองสังฆทานใหญ่ อันนี้ได้ 6,257 เบ็ดเตล็ดนี่ได้มา 3,000 อาหารถวายพระ 2,000 รวมเป๋น 13,696 บาทนะครับ ยอดสังฆทานเนี่ย 4,700 ทั้งหมดนะครับ แล้วก็รายจ่าย 18,000 18,396 บาท คงเหลือเงิน 5,000 ตางคณะกรรมการ ตางป้อหลวงวิสุทธิ์ก็ได้ถวายไป ต้านพระครูโสภณปิ๊กไปคืนแล้ว เพื่อว่าจะเอาไปสร้างพระต่อไปนะครับ ก็ขอประกาศหื้อปี้น้องศรัทธารับทราบและอนุโมทนาพร้อมกั๋นนะครับ ขณะนี้ได้เวลาพอสมควรแล้ว วันนี้ประมาณ 10 โมงจะมีคณะก๋านไฟฟ้าตี้เปิ้นเกษียณมาขออนุญาตสรงน้ำพระธาตุ 10 โมงเกิ่งนะครับ ทางวัดก็อนุญาตละนะครับ แป้งหื้อปี้น้องทราบเน่อ อ้าว ได้เวลาสมควรแล้ว ขอเจิญปู่อาจ๋ารย์นะครับ รู้ หนึ่ง สอง สาม ครับ ต่อไปก็กราบเรียนเจิญป้อประธานศึกษากิจใจสะอาด คนสวิตไฟเตียนธูป ธูปเตียนบูชาพระรัตนตรัยครับ ครับ ทุกคนทุกท่านประนมมือ มาเช็คหน่อย ต่อไปกราบพร้อมเดียวกั๋นครับ กราบ หนึ่ง สอง สาม โหนโต เตวะตาโย ตุลาเตวะบุตรเตวดาเจ้าตังหลาย มวลหมู่อันสถิตอยู่กู้แดนเมืองอันฮักษายังแม่น้ำและฝ่ายเมืองอันมีฤทธิ์เทแรงองอาจอันฮักษายัง พระพุทธบาทพระธาตุและเจดีย์และเก๊าไม้สาลีมหาโพธิ์ แต่เดิมมีว่าไว้อันอยู่เสียมไกลนิรันดร์เตพระหาก ตั้งไว้สืบมามีตังกุมภัณฑ์และกุมภีเยิน แทบเท้าติตาวารารุกขาจาเตวตาอันอยู่วิมานคุ้งขีดดาวด่านดอยดง กาสาเวหาโหนผายแผ่หื้อซึ่งบุญตานจาตุโลกเต้า สี่องค์คานจอมซึ่งเอาพระอินทรานบแนวน้อมเจิญตามภาษาไข ป่องแก้วผ่อเหล็งดู แผวรอดนาคน้ำลมจุ๋มปัวไปต๋ามใจ๋ตังนางนาฏไทยแม่ธรณีอันฮักษายังปัทวีผืนแผ่นกว้างแห่งพระสุธา ขออัญเจิญต้านตังหลายจุ่งมาพัฒนาอนุโมจมจื้นยาวเถิงบุญตานแถมเตียมมันฤทธิ์ ตี้ทูลสถานพระโคดม เป๋งใฝ่เฝ้านิรันดร ผู้ข้าขอยอก่อน นบนิ้วตั้งหว่างเกวกับวันตา ขออัญเจิญต้านตังหลาย จงมาพัทธาอนุโมทนาจิมูลาช ศรัทธาผู้ข้าตังหลายตี้ได้มาทำบุญหื้อตานใน ตี้ข้ากาละวันนี้นั้น จงจักมีแจ้งแต๊ดีหลี โย สันนิสินโน วะระโพธิมูเล มาลัง สะสินัง มหันติง วิจโย สัมโพธิมากัญจิง อานัน ตัญญาโนโย โลกุตตโม ตัง ปัณณามามิ พุทธัง ตัง ปัณณามามิ ธัมมัง ตัง ปัณณามามิ สังฆัง สาธุ สาธุ โอกาสะ ภันเต ข้าแด่พระแก้วเจ้าตังสาม และพระปัญจรัตนา พระแก้วเจ้าตังห้าจ๋ำพวกอันสถิตสำราญ อยู่วัดวาอารามสถานตี้นี้ เป๋นต้นเป๋นเก๊าเป๋นประธานและสถิตสำราญอยู่จั๊นฟ้าตาวติงสา พระกาพรหมสวรรคเตวโลกแลอัน สถิตสำราญอยู่เหนือหนาจุมปูจุตี้จุแห่งจุต๋นจุพระองค์ วันนี้ก็หากเป๋นวันเดดี ตี้อันวิเศษเหตุว่าเดือน 12 แฮม 15 ค่ำ ก็ได้มาจุจอดลอดเถิงเถิง ยังมูลศรัทธาผู้ข้าตังหลาย จุหอจุงาน จุผู้จุคน จุใหญ่น้อยญิงจาย ก็จึงได้ปากั๋นมาสนงคงควายตกแต่งแป๋ง พร้อมน้อมนำมายังตูปะบุปผาราจา ดวงดอกข้าวตอกดอกไม้ ป้ายเตียนและโอทนะภัตตาหาร และน้ำสารตังหลายตังมวลฝูงนี้ เปื้อว่าจักนำมาถวายปู๋จา หื้อตานแด่พระแก้วเจ้าตังสามและตังห้าพระองค์ว่าสะนี้แต๊ดีหลี ขอพระแก้วเจ้าตังสามและตังห้าพระองค์ จุ่งมีธรรมเมตตาเอ็นดูกุณาไหว้นาปฏิกา ฮับเอายังปารามิตสปู๋จาแห่งมูลศรัทธาผู้ข้าตังหลาย แล้วเปื้อหื้อได้สมดังกำมะกำ ปรารถนาแห่งมูลศรัทธาผู้ข้าตังหลายว่าสะนี้แต๊ดีหลี ปุญญาหลายเสอันนี้นามีมาก เมื่อมูลศรัทธาผู้ข้าตังหลายได้มาทำบุญหื้อตานในวันนี้ก็ขอหื้อมาเป๋นปัจจัยก้ำจูอุดหนุนยังมูลศรัทธาผู้ข้าตังหลาย หื้อได้เอาต๋นตั๋วรอดป๊นเสียยังอันตรายตังหลายต่างๆ นานา เป๋นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เจ็บไข้ได้ พยาธิ เคราะห์หมู่โรคาตังหลายต่างๆ นานา พยาธิโรคาเคราะห์อันใด ตี้ได้มาปรากฏบังเกิดกับต๋นตั๋วแห่งมูลศรัทธาผู้ข้าตังหลายแล้ว ก็ขอหื้อได้ระงับกับหายไปในทีฆากาละวันนี้ เคราะห์อันใด ตี้ยังบ่ได้มาปรากฏบังเกิดกับต๋นตั๋วแห่งมูลศรัทธาผู้ข้าตังหลาย ก็อย่าได้มาปรากฏบังเกิดแถมสังเยื่องแถมสัพพะก๋านแถมซ้ำปอสอง ตั้งแต่มหุตระยามนี้ไปปะนา ขอหื้อมูลศรัทธาผู้ข้าตังหลายจุ่งจ๋ำเริญไปโดยอายุปี๋ อายุเดือน อายุวัน อายุยาม อายุวรรณะสุขะพละ ประกอบไปโดยจุกปี๋จุกเดือน จุกวันจุกยามไปใจ๋ๆ ขอหื้อได้เอาต๋นตั๋วตั้งไว้อยู่ก้ำจูยังวรพุทธศาสนาขององค์พระสัมมาสัมพุทธเจ้า และองค์พระมหาจินาธาตุเจ้าไปจ๋นเสี้ยงจีรกาลยืนยาวนานนักนั้น จุ่งจักมีแจ้งแต๊ดีหลี อิตังโน อาคิตุปะบุปผาราจาตานัง สาโท โอตานา ภิกขาหาตานัง อุทะกังตานัง อาเพจะอาสาธารณะ สัพพะโลกิยะโลกุตตระมัคคะผลานิพพานาปัจจโย โหนตุโน นิจจัง อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพะภาคะนะมะกะรัง กะโรมาเส สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันทะมะยัง พุทธาภิสสุติง กะโรมาเส สัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวา สะเทวะกัง สะมาระกัง สะพราหมะกัง สะสะมะนะพราหมะเณง ปะจัง อะภิญญาสะสิกะตวา ปะเวเทสิ ทิกัลยาณัง มัชเชกัลยาณัง ปะริโยชะนะกัลยาณัง สัตถัง สัพพยัญชะนัง เกวะละปะริปุณณัง สุทธัง พรหมจริยัง ปะกาเสสิ ตัมมะหัง ภะคะวันตัง ตัมมะหัง ภะคะวันตัง ศิรสา นะมามิ หันทะมะยัง ธัมมาภิสสุติง กะโรมาเส ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก สิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิ ตัมมะหัง ธัมมัง ธัมมัง ศิรสา นะมามิ หันทะมะยัง สังฆาภิสสุติง กะโรมาเส ภะคะวะโต สาวะกะสังโฆ อุสุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทิเนยโย อัญชลีกะระณีโย ตัง โลกัสสะ ตัมมะหัง สังฆัง ตัมมะหัง สังฆัง ศิรสา นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระ สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติ ติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง มิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัม หัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ นะโม นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโณ พุทโธ อัปปะมาโณ อัปปะมาโณ สังโฆ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ พุทโธ เม นาโถ นาโถ สังโฆ เม นาโถ กัมมะฐานัง เม นาถัง กัมมะฐานะตายะกะจะโย เม นาโถ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ ริโย เม นาโถ พุทโธ เม นาโถ ธัมโม เม นาโถ สัง เม นาโถ กัมมะฐานัง เม นาถัง กัมมะฐานะตายะกะจะริโย โถ ภันเต พุทธานุสสติกัมมะฐานัง ยาจามิ นุสสติกัมมะฐานัง เทถะเม ภันเต อะหัง ภันเต นุสสติกัมมะฐานัง ยาจามิ พุทธานุสสติฐานัง เทถะเม ภันเต อะหัง ภันเต พุทธานุสสติกัมมะฐานัง เทถะเม ภันเต อะหัง ภัน ปีติอุปจารสมาธิง ยาจามิ อะหัง ภันเต อุปจารสมาธิง ยาจามิ อะหัง ภันเต อุปจารสมาธิง ยาจามิ อิติปิโส อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน อนุตตโร ปุริสธัมมสารถิ สัตถา มนุสสานัง พุทโธ ภะคะวาติ ขะโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก ปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตะโพ โต ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกา ยะทิทัง จัตตา ยุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกา ทักขิณาโย อัญชลิกะระณีโย อนุตตรัง ปุญญะเขต โลกัสสาติ อัตถิ อิมัสมิง กาเย โลมานะขาทันตะตะโจ มังสัง นะหะโล อัตถิ มิจฉาวะกัง อัฏฐายัง ยะกะนัง กิโลมากัง เปหะกัง ปะพะสัง อันตะคุณัง อุตาริยัง กาลิสัง ปิตัง เสมัง ปุพโพ โลหิ สีโท เมโท อโส วาสา เขโล สิงคานิกา ลาสี มุตัง มัททะเก มัททาลุง ขันติ ทาวาติงสา กาลัง อะยัง อัตตา นัตตา อสุจิ อสุภัง อิมัง กัมมะฐานัง ปุนัพพาโวติ วะตายัง กาโย ปะทะวิง อธิเสสะเต สุโธ อะเป โน นิระตัง วะกาลิง คะลัง ปะทะวิ ธาตุ อาโป ธาตุ วาโย ธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขารา วิญญาณขันโธ ปัญจขันโธ อัสสัตตา พาหิทา สังขารา สินามะธัมมา อนิจจา วะตะ สังขารา อุปาทะวะยะธัมมิโน จิตตะวา นิรุชฌันติ เตสัง วุปะสะโม สุโข นะมะ อนิจจัง ขะยะเถนะ อนิจจัง วะตะ นิพพานัง นะมะ รูปัง ทุกขะยะเถนะ สุขัง วะตะ นิพพานัง นะมะ รูปัง อนัตตา อสา ตา นิพพานัง นะมะ รูปัง อนิจจัง นะมะ รูปัง ทุกขัง นะมะ รูปัง อนัตตา อนิจจัง วะตะ นิพพานัง ตา นิพพานัง สารัง วะตะ นิพพานัง นิพพานัง ปะระมัง สุขัง สาธุ ทานะปาระมีสัมปันโน ทานะ ปะระมัตถปาระมีสัมปันโน เมตตา ไมตรี มุทิตา อุเบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ศีลา มีสัมปันโน ศีลาอุปปาระมีสัมปันโน ศีลา ทปาระมีสัมปันโน เมตตา เบกขาปาระมีสัมปันโน อิติปิโส ภะคะวา ปาระมีสัมปันโน เนกขัมมาอุปปาระมีสัมปันโน เนกขัมมา มัตถปาระมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบก ปาระมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปาระมี ระมีสัมปันโน ปัญญาปะระมัตถปาระมีสัมปันโน ติกรุณา มุทิตา อุเบกขาปาระมีสัมปัน อิติปิโส ภะคะวา ปันโน วิริยะอุปปาระมีสัมปันโน วิริยะปะระมัตถสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาสัมปันโน อิติปิโส ภะคะวา ปันโน ขันติอุปปาระมีสัมปันโน ขันติปะระมัตถปาระมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบก ปาระมีสัมปันโน อิติปิโส ภะคะวา สัจจะปาระมีสัมปัน จาอุปปาระมีสัมปันโน สัจจะปะระมัตถปาระมีสัมปันโน มีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานะปาระมีสัมปันโน ฐานะอุปปาระมีสัมปันโน อธิฏฐานะมัตถปาระมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา ปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารสัมปันโน เมตตาไมตรีกรุณา ตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะ มีสัมปันโน ทัสสะอุปปารมีสัมปันโน กรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ปารมีสัมปันโน สมาธิสา มัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขา มีสัมปันโน อิติปิโส ภะคะวา อนันตาธิคุณโน อิติปิโส ภะคะวา อิติปิ วันนี้ใครเทศน์ เอามาละเทศน์เนาะ โอ้ เอาศีลบนธรรมาสน์เลย เออ เอาศีลบนธรรมาสน์เลย โอเค โอเค ไป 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 นิมนต์หลวงพ่อนั่งก่อน มหาเถรนี่ บ่านิมนต์เลย เตศน์บ่ได้ เป๋นอาบัติเนี่ย ละอ่อนมันฮู้วินัย เฮานี่มันนักธรรมเอกแต๊หรอก มีเอกปลอมเลย เอกน้ำเหมือง เอกน้ำเหมือง พ่อนิมนต์ เดี๋ยวเพื่อนเราอ่อนเลย พ่อนั่งก่อน นั่ง วิ่งออกกี่เส้น ไม่ใช่หรอ เดี๋ยว ไม่ใช่นะ ถอนมาได้ ถอนมาได้ เพราะมันนำเอกแต๊หรอก ว่ามันจะเอกน้ำเหมืองว่ะ เจ๊เอกซีร็อกซ์เนี่ย ขันธ์ห้า หลวงพ่อต้องประกาศก่อน มันเป๋นอาบัติสำหรับผมเนี่ย หลวงพ่อบอกว่ากะ นึกว่าอู้เล่นกะ สำหรับเจ๊าวันนี้จะเอาศีลบนธรรมาสน์ ว่าวันนี้นักเทศน์องค์ธรรมกถึก คือท่านเจ้าคุณพระอมรเวที เปรียญธรรม 8 ประโยค มหาบัณฑิตมีมหาสองจั๊น มหาเปรียญธรรมก็ใจ้ ในมหาวิทยาลัยก็ใจ้ เพราะฉะนั้นวันนี้จะต๋ามปกติหน้าตี้หื้อศีลจะเป๋นกิจวัตรของเจ้าอาวาส วันนี้จะเอาแบบอย่างหลวงปู่ หลวงปู่บางทีเปิ้นก็บอกว่า วันนี้ขอยกย่องพระธรรมกถึก อันนี้ก็ขอนิมนต์องค์ธรรมกถึกขึ้นสู่ธรรมาสน์ ครับ ต่อไปขอเจิญคณะศรัทธาทุกๆ ท่าน กราบพร้อมเดียวกั๋นครับเน่อ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต โฆ สังฆัง นะมามิ ครับ ต่อไปขอเจิญคณะศรัทธาตังหลาย กราบท่านเจ้าคุณทั้งสององค์พร้อมเดียวกั๋นครับ กราบหนึ่ง กราบสอง กราบสาม มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยามัชฌัปปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยามัชฌัปปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคะติงยันติ สาธุ สีเลนะโภคะสัมปทา สาธุ สีเลนะนิพพุติงยันติ สาธุ ตัสมาสีลังวิโสทะเย อามาภันเต โยมเข้าบาตรครับเน้อ สาธุ โอกาสะ โอทานะ ปิณฑิปาตัง นิพพานาปัจจโย โหนตุ โน นิจจัง สาธุ โอกาสะ นะ ปิณฑิปาตัง ทานัง นิพพานาปัจจโย โหนตุ โน นิจจัง สาธุ โอกาสะ ปิณฑิปาตัง ทานัง นิพพานาปัจจโย โหนตุ โน นิจจัง พรหมจาโลกาธิปติสหัมปติกัตอัญชะเล อันทิวรัง อายาจาทา สันติทา สตา ปราชาคา สติกา เอเสตุ ธัมมัง อนุกัมปิมัง ปะชัง ขอน้อมกราบสักการะอภิวาทวันทนาการ พระบรมทักขิณาโมลีธาตุ พระบรมธาตุเจ้าจอมทอง ขอถวายความเคารพสักการะยังสรีระรูปเหมือน แห่งพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทองสิริมังคละมหาเถระ อดีตเจ้าอาวาสวัดพระธาตุศรีจอมทองวรวิหาร และอดีตที่ปรึกษาเจ้าคณะภาค 7 ด้วยความเคารพอย่างสูงยิ่ง พระมหาเถรานุเถระ มีพระเดชพระคุณ หลวงพ่อพระสุวรรณเมธี ด็อกเตอร์ เจ้าอาวาสพระรามหลวง รองเจ้าคณะจังหวัดเชียงใหม่ พร้อมด้วยพระเถระ อนุเถระ สหธรรมิกทุกรูป เจริญพรญาติโยมพุทธบริษัททุกท่าน จากนี้จะได้แสดงพระธรรมเทศนาสืบไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภูมิเว สัปปุริสานัง กตัญญูกตเวทิตาติ ณ วาระโอกาสบัดนี้ จะรับประทานแสดงพระธรรมเทศนา พรรณนาศาสนธรรมคำสอนขององค์สมเด็จพระพุทธชินวรสัมมาสัมพุทธเจ้า ในกตัญญุตากถา ว่าด้วยความกตัญญูและกตเวที ตอบแทนคุณที่ผู้อื่นทำแล้ว จะใช้เวลาในการแสดงพระธรรมเทศนา เนื่องในวันธรรมสวนะแรม 15 ค่ำ เดือน 10 ใต้ 12 เหนือ ในวันนี้พอสมควรแก่เวลา ญาติโยมนั่งตามสบาย ตามพระวินัย เรานั่งอยู่จะไม่แสดงธรรมแก่คนที่ยืน เพราะฉะนั้น ประการที่หนึ่งนะ ประการที่สอง เราอยู่ในที่ต่ำ จะไม่แสดงธรรมแก่คนที่อยู่สูง แต่ธรรมาสน์นี่สูงละ อันนี้เข้าเกณฑ์ แต่ว่าอุบาสิกายังยืน ท่านหนึ่งยังไม่เสร็จธุระ เราไม่แสดงธรรม เพราะเป็นอาบัติ ตะกี้อู้กับหลวงพ่อว่า พระเจ้าพระสงฆ์นี่นะ นับได้นับแสดงธรรมเหมือนกั๋น เพราะเหตุว่าสถานที่นั้นหากมีพระเถระมหาเถระ ผู้มีอาวุโสภันเตเหนือตน ภิกษุมิได้รับการเชื้อเชิญ หาแสดงธรรมได้ไม่ หมายความว่ายังไง ในสถานที่ เช่น หลวงพ่อเฮา ป้อกำนัน อาวุโสภันเต เปิ้นอยู่ในศาลาเนี่ย เฮาแสดงธรรมบ่ได้ ถ้าเปิ้นบ่เชื้อเชิญ เป็นอาบัติสำหรับภิกษุ เพราะฉะนั้นอนุชนรุ่นหลัง เรียนมา แต่ว่าไม่ตระหนัก อาจต้องโทษได้ หมายความว่า หันไมค์ก็เปียไมค์แสดงธรรมอี้บ่ได้ เพราะเป็นอาบัติแก่ภิกษุรูปนั้น นี่ ก็เลยอาราธนาว่าหลวงพ่อต้องเชื้อเชิญก่อน อันแสดงบ่ได้ ถ้าบ่มีหลวงพ่อเนี่ย ขึ้นเลย ขึ้นเลย เหมือนที่มีเรื่องเล่าว่า คนขับรถสองแถวแล้วมันก็เป๋นกะเหรี่ยง คนที่จะขึ้นก็เป๋นกะเหรี่ยง อันนี้เรื่องเล่า แต่ว่าเปิ้นอู้ไทยเหรอ คนนึ่งบอกว่า ลูกพี่ ลูกพี่ ขอขึ้นด้วย ขอขึ้นรถด้วยโค ขอขึ้นรถด้วยโค อันนั้นก็ตอบว่า ขึ้นเลย ขึ้นเลย เฮากะเหรี่ยงเหมือนกั๋น มันอู้ไทย ขึ้นเลย อันนี้ก็เป๋นธรรมดา เอาละ วันนี้เป๋นวันแรม 15 ค่ำ เดือน 10 ใต้ 12 เหนือ วันนี้ญาติโยม ฝนก็ตกพร่ำตั้งแต่ยามดึกจ๋นเถิงเจ๊า นี่เรียกว่า ต๋ามฤดูกาลนั้นยังบ่หมดหน้าฝน เมื่อสมัยก่อนนั้น พระเดชพระคุณหลวงปู่เฮายังบ่ละสังขาร ก็จะมีทำบุญอายุวัฒนมงคลหื้อหลวงปู่ 2 วัน ศรัทธาทราบดีคือวันตี้ 20 กันยายน อันนั้นจะเป๋นวันทักษิณานุปทานอุทิศหื้อบูรพาชน คนผู้เป๋นญาติ พระอุปัชฌาย์ครูบาอาจ๋ารย์ ตลอดเถิงอดีตเจ้าอาวาสวัดพระธาตุศรีจอมตองเฮาทุกต๋นทุกพระองค์ ตลอดเถิงคนเฒ่าคนแก่ ป้ออุ๊ยแม่หม่อนตี้ทำนุบำรุงวัดวาศาสนาของเฮานี้เนี่ย สำหรับวันตี้ 21 คือตะวา อันนี้เป๋นวันอายุวัฒนะของหลวงปู่ ก็จะมีเจริญพระพุทธมนต์ถวายไทยธรรมภัตตาหารไป ก็เมื่อหลวงปู่ละสังขารแล้ว ทางคณะศิษยานุศิษย์ ตั้งต้นแต่พระเดชพระคุณหลวงพ่อพระสุวรรณเมธี พระศรีศิลปาจารย์ เป๋นต้น พร้อมด้วยภิกษุสามเณรเถรชี ญาติโยมศรัทธาวัดหลวง วัดพระธาตุศรีจอมตอง คณะศิษย์โดยทั่วไป ก็มาหวนระลึกถึงพิจารณา ว่าวันตี้ 21 กันยาอย่างตะวานี้ เป๋นวันครบรอบชาตกาล คำว่าชาตกาลก็คือครบรอบวันเกิดของเปิ้นนั่นน่ะ ถ้านับจากปี๋นั้นมาก็นับได้ 102 ปี๋ ตะวานี้นะ 102 102 ปี๋ เพราะฉะนั้นปี๋นี้ก็ทำบุญชาตกาลหื้อหลวงปู่ เพราะหวนระลึกถึงอย่างนี้ โดยเฉพาะอย่างยิ่งตุ๊ลุงพระศรีศิลปาจารย์ พร้อมด้วยภิกษุสามเณรตั้งต้นแต่หลวงพ่อลงมา ก็จัดงานถวายหื้อหลวงปู่ ก็บ่ได้ละยังความกตัญญูและกตเวทีอันนี้ นั้นศรัทธาญาติโยมสาธุชนท่านทั้งหลาย ความกตัญญูนี้คือรู้คุณอุปการะของสิ่งทั้งหลาย ก็กตัญญูต่อบุคคล เช่น ป้อแม่ ป้ออุ๊ย แม่อุ๊ย ปู่ย่าตายาย อาวอา สัมพันธวงศา ศรัทธาญาติโยมเปิ้นก็ระลึกเถิง เมื่องานสลากภัตตี้ผ่านมา เปิ้นก็ตั้งทักษิณานุปทานอุทิศ คำว่าตั้งทักษิณานุปทานอุทิศ อุทิศแด่พระสงฆ์ จะรูปใดรูปหนึ่งก็ได้ นั่นเขาเรียกว่าทักษิณาทานอุทิศ แล้วเมื่อจับสลากจับเบอร์ถวายเป๋นสังฆทานนั้น นั่นเรียกว่าถวายแด่พระสงฆ์เป๋นสลากภัต เป๋นสังฆทาน ย่อมดีทั้งนั้นนะ เช่นเดียวกั๋น ความกตัญญูต่อบุคคล ในฝ่ายพระเจ้าพระสงฆ์ พระอุปัชฌาย์ ครูบาอาจารย์ ผู้มีพระคุณ ผู้ล่วงลับ อันนี้จะทำเมื่อใดก็ได้ ถ้าเป๋นทักษิณาทาน ทำเมื่อใดก็ได้ เมื่อหวนระลึกนึกถึง ต๋ามวาระ ต๋ามโอกาส วันเวลาตี้อำนวย อันนี้ในส่วนตี้ล่วงลับ สำหรับท่านใดตี้มีบุพการี ป้อแม่ยังมีอยู่ ก็ต้องทำนุบำรุงบุพการีเหล่านั้น หื้ออยู่ดีอยู่ชอบ บำรุงด้วยปัจจัยสี่ เสื้อผ้าอาภรณ์ อาหารก๋านกิ๋น ตี้อยู่ตี้อาศัย บ้านจองหอเฮือน และก็ก๋านรักษาพยาบาล ยูกยาเภสัช ถือว่าบำรุงท่าน ในส่วนตี้เป๋นปัจจัยก๋านดำรงชีวิตนะญาติโยม แบ่งเป๋นส่วนๆ ไป ทีนี้ความกตัญญูนี่เป๋นความสำนึกในภายใน ต่อเมื่อใดลงมือตอบแทนเป๋นปฏิการะทางใดทางหนึ่งนั้น เรียกว่ากตเวทีเมื่อนั้น เพียงหวนระลึกถึงอย่างเดียวนี่เป๋นความกตัญญู แต่ยังมิได้กตเวที กตเวทีต่อบุคคล ต่อชาติ ศาสนา พระมหากษัตริย์ แต่ละส่วนไป ชาติคือประเทศชาติตี้เฮาอยู่กั๋นนี่ ตี้เรียกว่าเนชั่น คือประเทศชาติ ชาติไทย เชื้อชาติไทย สัญชาติไทย หรือว่าเชื้อชาติอื่น แต่ได้สัญชาติไทย ก็เป๋นประชากรของประเทศชาติ ศาสนา ภิกษุสามเณร เถรชี ญาติโยม พุทธบริษัทตังมวลนี่ เรียกว่ามีศาสนา ความกตัญญูและกตเวทีต่อพระศาสดา คือพระพุทธเจ้าผู้เป๋นเจ้าของพระศาสนาโดยแท้ พระธรรมตี้พระองค์ตรัสไว้ พระสงฆ์ผู้สืบทอดอายุพระศาสนาเนี่ย พระมหากษัตริย์ ญาติโยมสาธุชนท่านทั้งหลาย เฮาท่านทั้งหลายนี่เป๋นพสกนิกรของพระเจ้าแผ่นดิน ของพระเจ้าแผ่นดิน เฮาก็มีความกตัญญูและกตเวทีต่อชาติศาสนา พระมหากษัตริย์ ในฐานะพลเมืองของชาติ เฮาจะเห็นได้ว่าบางประเทศนั้นน่ะ เมื่อก่อนมีระบบกษัตริย์ล้มล้าง เอาไปเอามาประเทศชาติไปต่อบ่ได้ละ อย่างเช่นเนปาลเนี่ย เมื่อก่อนมีระบบกษัตริย์ ล้มล้างระบบกษัตริย์ ประเดี๋ยวประเทศชาติป่นปี้เนี่ย เฮาหันตั๋วอย่างแล้วอย่างนี้เป๋นต้น ฉะนั้นประเทศไทยของเรา เฮามีสถาบันหลักคือชาติ ศาสนา พระมหากษัตริย์ เป๋นสถาบันหลักตี้สำคัญ 99 เปอร์เซ็นต์ นี่พระสังฆะภิกษุสามเณรเนี่ยเปิ้นดีทำหน้าตี้ของเปิ้น อาจจะเสียนี่บ่เถิง 1 เปอร์เซ็นต์ ก็แยกย้ายกั๋นไป ต๋ามเวลา ต๋ามวาระ ต๋ามเหตุก๋ารณ์ตี้เกิดขึ้นอย่างไรก็ต๋าม หื้อยึดหลักเข้าไว้ เรียกว่าความกตัญญูต่อบุคคล ความกตัญญูต่อสถานที่ เฮาเกิดถิ่นฐานแดนใด เกิด ณ ที่ไหน หรือว่าต๋อนนี้อยู่ ณ ที่ไหน อย่างเช่น เฮาอยู่วัดพระธาตุศรีจอมตอง อยู่จอมตอง เฮาก็ต้องมีความกตัญญูกตเวทีต่อสถานที่ตี้เฮาอยู่ นี่เป๋นหลักธรรมดา หลักกตเวทีอย่างไร ก็ยกภายในภิกษุสามเณรจ้วยกั๋นดูแลรับผิดชอบภาระธุระต๋ามภารกิจหน้าตี้ของตั๋วเก่า เมื่อเลยเวลาละ ตี้ไหนตี้ไฟมันยังเปิดอยู่ก็จ้วยกั๋นปิด เนี่ยก็เป๋นความกตเวทีเหมือนกั๋นละ ถ้า 7 โมงไปแล้ว 6 โมงแล้ว 7 โมง ไฟยังแดงปะลึ่ง หรือไฟยังสว่าง แทนตี้จะปิดบ่ปิด ยกตั๋วอย่างนะ อันนี้เปิ้นฮ้องว่าขาดความกตเวที ขาดความกตัญญู แทนตี้จะจ้วยกั๋นปิดบ่ปิด แทนตี้จะจ้วยกั๋นประหยัดตี้ควรทำได้ แต่ไม่ทำ นี่เรียกว่า เมื่อบ่ใจ้ความกตัญญูและกตเวทีแล้ว ในทางตรงกั๋นข้าม ก็แปลว่าอกตัญญูนั่นแหละนะ อันนี้อู้โดยธรรมะ ยกตั๋วอย่างหื้อฟังมาได้ แต่ว่าภิกษุสามเณรนี่ เถรชีส่วนใหญ่ก็มีความกตัญญูกตเวที นี่กตัญญูต่อสถานที่ กตัญญูต่อยวดยานพาหนะตี้ใจ๊ เฮาก็ต้องซ่อม ต้องบำรุง ต้องดูแลไป เพราะเฮาได้ใช้ประโยชน์ ความกตัญญูต่อเครื่องไม้เครื่องมือตี้เฮาใช้ เช่นร่ม เฮาได้อาศัย ฝนตกฟ้าฮ้อง เฮาก็ก๋างจ้องก๋างร่ม ก็ดูแลรักษาไป นี่ ก็เป๋นความกตัญญูกตเวทีเหมือนกั๋น ญาติโยมสาธุชนตังหลาย เพราะนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นตรัสสอนความกตัญญูนี้ไว้ว่าเป๋นมงคลสำหรับชีวิต อย่างตี้ต้านมหาเปิ้นเทศน์ครั้งก่อนละ กตัญญุตา เอตมังคลมุตตมัง ความกตัญญูเนี่ย เป๋นสิ่งตี้สำคัญมาก เปิ้นบอกว่ากตัญญูรู้คุณท่านสำคัญนัก นี้เป๋นหลักคนดีมีครบถ้วน ตอบแทนท่านให้งามต๋ามสมควร คนดีล้วนยึดมั่นกตัญญู นั้นคนตี้มีความกตัญญูกตเวทีอยู่ ณ แห่งหนตำบลใดก็มีความราบรื่น อยู่แล้วสบาย อยู่แล้วก็มีความสงบต๋ามสมควรแก่อัตภาพ เนี่ย อยู่ตี้ไหนแล้วบ่มีความกตัญญูกตเวที อย่างตี้บอกนะ ตั้งแต่ต้นอยู่ไหนก็จะลำบาก หาตี้พึ่ง หาสรณะ หาเครื่องยึดเหนี่ยวบ่ได้ นี่ญาติโยมสาธุชนท่านตังหลาย นี่เป๋นคุณธรรมตี้สำคัญ อันองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสไว้ในวลาหกสูตร วลาหกสูตรในพระไตรปิฎก ในพระไตรปิฎก ในพระสูตรนั้นกล่าวถึงว่าลักษณะของบุคคลสี่ประก๋าน สี่ประก๋านเป๋นไฉน เปรียบเหมือนนะ ภิกษุทั้งหลาย พระพุทธเจ้าตรัสว่า เปรียบเหมือนวลาหกคือเมฆ บางช่วงนี้ บางช่วงนี้ไม่คำราม แต่ทำหื้อฝนตก วลาหกคือเมฆ ไม่คำราม แต่ทำหื้อฝนตกได้คืออย่างไร เปรียบเสมือนคนตี้บ่อู้ คือคนตี้บ่อู้นัก แต่ว่าลงมือทำ ลงมือทำเลย พระพุทธเจ้าตรัสบอกว่าเปรียบเสมือนวลาหกที่ไม่คำราม ไม่มีเมฆคำรามแล้ว แต่ทำหื้อฝนตกได้ นี่ประการที่หนึ่ง ประการที่สอง คำราม แต่ฝนบ่ตก คำรามแต่ฝนบ่ตก และเปรียบเสมือนคนตี้อู้อย่างเดียว อู้นัก ปากอย่างเดียว แต่ไม่ลงมือทำ คือเป๋นจินตนาการบรรเจิด กึ๊ดโน่นกึ๊ดนี่ แต่ว่าบ่สำเร็จ บ่หันรูปธรรมเกิดขึ้นมา ทั้งการประพฤติปฏิบัติส่วนตั๋วและงานสังคมประเทศชาติ นี่เปรียบเสมือนคำราม ฟ้ามันฮ้องเหรอ ปะนั้น ซ้ำเตื้อมันฮ้องกึ่งกลัง กึ่งกลัง ฝนบ่มีสักเม็ด เนี่ย พระพุทธเจ้าเปรียบไว้อย่างนี้ว่า คำราม แต่ไม่มีฝน อันประเภทที่สาม มันไม่มีคำราม และก็ไม่มีฝนตก คนบางคนในโลกนี้ คือมันก็บ่อู้นัก บ่ปากบ่จ๋า อยู่ไปเรื่อยๆ อยู่ไปวันๆ นะ หมายความว่า ส่วนตั๋วก็บ่ปากบ่จ๋า แล้วก็บ่ทำประโยชน์ ประโยชนะอันใด นี่เปรียบเสมือนวลาหก คือไม่คำราม และฝนก็ไม่ตก นะ คนบ่ปากบ่จ๋า อะหยังก็บ่ทำ บ่ใส่ใจ๋ นี่ประเภทนี้ ประการที่สี่ พระพุทธเจ้าตรัสว่า วลาหก เมฆประเภทที่สี่ ทั้งคำรามด้วย ทั้งทำหื้อฝนตกด้วย หมายความว่าคนนั้นอู้ตวย แล้วก็ลงมือทำตวย คือพูดก็ได้ ทำก็เป๋น ในลักษณะนี้ ว่าพระพุทธเจ้าเปรียบเสมือนว่าวลาหก เมฆทั้งหลายนั้น ท้องฟ้าคำรามกึกก้องบึ้งบั้ง บึ้งบั้ง แล้วก็ฝนก็ตกลงมา แต่อย่างตะคืนนี้จัดอยู่ในประเภทที่ไม่คำรามแต่ฝนตก อันนี้เปรียบประเมินประเภทตะกี้นะ พ่อกำนันตกดึกนะ พดเมื่อเจ๊า พดประเดี๋ยวนี้นะ อันนี้ไม่คำราม บ่มีเสียงฟ้าฮ้อง แต่ฝนตกลงมา เพราะนั้นคนทั้งหลายในโลกนี้ เฮาท่านทั้งหลายเนี่ย ทุกคนจะอยู่ในประเภทเนี่ย หนึ่ง สอง สาม สี่ เนี่ย ไม่ประเภทใดก็ประเภทหนึ่ง ไม่ประเภทใดก็ประเภทหนึ่ง ก็หมายความว่า เฮาจะต้องอยู่ในประเภทหนึ่ง สอง สาม สี่ นี่ ต๋ามตี้พระพุทธเจ้าตรัสไว้ อันนี้เฮาก็ผ่อตั๋วเก่าไป เอ๊ะ เฮาอยู่ในประเภทไหน ผ่อตั๋วเก่าไป เอ๊ะ อยู่ในประเภทตี้มันฮ้องอย่างเดียว แต่ฝนบ่ตกกา หรือฟ้าฮ้องตวย ฝนก็ตกตวย อู้ก็ได้ ทำก็เป๋น ลงมือทำ นี่ อยู่ในประเภทนี้หรือไม่ประการใด เพราะฉะนั้น คนในโลกนี้ก็จะมีอยู่สี่ประเภทนี้ นั้นพระพุทธเจ้าจึงหื้อความสำคัญกับความกตัญญูและกตเวที ดังที่กล่าวมานี้นะ ญาติโยม เป๋นเรื่องตี้สำคัญ แล้วก็มีเถระภาษิตอันนึ่งตี้โด่งดัง มักจะอ้างกั๋นบ่อย คือ นิมิตตัง สาธุรูปานัง กตัญญูกตเวที ว่าความกตัญญูและกตเวทีนั้นเป๋นนิมิตเครื่องหมายแห่งคนดี อันนี้บ่ใจ้พระพุทธวจนะ ญาติโยมสาธุชน บ่ใจ้คำสอนของพระพุทธเจ้าโดยตรง คือไม่ใช่พุทธวจนะ เป๋นเถระภาษิต พ่อประธาน นิมิตตังนี่นะ เป๋นสมเด็จพระสังฆราชในอดีตพระองค์หนึ่ง เปิ้นได้แต่งไว้นะ คือนิมิตตัง สาธุรูปานัง กตัญญูกตเวทีเนี่ย อันนี้บ่ใจ้พุทธวจนะโดยตรง แต่เถระภาษิต แล้วก็หลายๆ ตี้หลายๆ แห่ง บางทีก็ลืมเหมือนกั๋น เฮาก็ลืมเป๋นเตื้อเหมือนกั๋น ดังพระพุทธวจนะตี้พระพุทธเจ้าตรัสไว้ว่า นิมิตตัง สาธุรูปานัง อ้างพระพุทธเจ้าก็หรอก ใผก็เจื้อหมดอะ นิมิตตัง สาธุรูปานังเนี่ยนะ เป๋นเถระภาษิต แต่งขึ้นภายหลัง บ่เมินนี้ แต่ แต่ว่า ภูมิเวสปุริสานัง กตัญญูกตเวทิตา นี้เป๋นพุทธวจนะปรากฏอยู่ในพระไตรปิฎก นี่ เปิ้นบอกว่าหมู่มหาเปรียญนี่มันกึ๊ดนัก ข้าถือคาถาบ่ใค่ขึ้น เมาแป๋ ปะนันโต เมาแป๋ละ พอพระสารีบุตรบรรลุภายหลังพระโมคคัลลานะเนาะ พระสารีบุตรนี่กึ๊ดละวิตกวิจารบรรลุมลูน พระโมคคัลลานะบรรลุก่อนพระอรหันตา เวลาพระสงฆ์องค์เจ้าสวดเนี่ยเอาความสะดวกว่าเนาะ ในบทสุโขเนี่ยลองสวดอะ ตุ๊เจ้านี่สวดบ่ถูกบาลี แต่ว่าไปได้ สุโข ปุทธานัง อุปปาโท สุขา สัทธัมมะเท อาโรคยา ปะระมา ลาภา เนี่ย ในบาลีมันเป๋นอาโรคยะ ปรมาลาภา แปลว่าลาภทั้งหลายมีความไม่มีแห่งโรคเป๋นอย่างยิ่ง แต่ในสวดบนเป๋นอาโรคยา ปรมาลาภา สันตุถีก็เหมือนกั๋น สันตุถี ปรมัง ธนัง อันนี้บ่ถูก บาลีตี้ถูกจริงๆ เป๋นสันตุถิ ปรมัง ธนัง ทรัพย์มีความสันโดษเป๋นอย่างยิ่ง แต่เฮาก็สวดโดยเปิ้นอะ เรื่องสวดก็แหมอย่างนึ่ง แหมเรื่องนึ่ง ถูกผิดก็ว่ากั๋นแหมอย่างนึ่ง ดีหมด ฮูลูฮูลูสวาหาย แปลว่าหยัง ฮูลูฮูลูเลย ว่าไปเต๊อะ นี่นะ เป๋นธรรมดา อาโรคยะ ปรมาลาภา สันตุถี ปรมัง ธนัง วิสาสา ปรมาญาติ อันนี้ก็บ่ถูกอะ ตี้ถูก วิสาสะ ปรมาญาติ ญาติมีความคุ้นเคยเป๋นอย่างยิ่ง ในบทสวดมนต์นั้น ถ้าจะว่าต๋ามกำปาก มันสวดง่ายเหรอ วิสาสา ปรมาญาติ นิพพานัง ปรมัง สุขัง ตี้ถูก นิพพานะ ปรมัง สุขัง สุขมีพระนิพพานเป๋นอย่างยิ่ง สวดผิดก็ว่ากั๋นไปเต๊อะ มันเกยกั๋นอย่างนั้นเหรอ อย่างป้อหนานแหละ อดีตเปิ้นบอกเฮา ป้อหนาน วันทามิ กัมมัฏฐาโน เปิ้นว่า ป้อหนาน มันบ่ถูกกั๋นเนี่ยแหละ เฮา มันบ่ได้เท่าโน ท่านมหาเป๋นละอ่อน เกิดตะวาวันซืน เฮาเกิดก่อน แล้วไป เกิดมาลูน แต่เฮาเฮียนบาลีมาเหมือนกั๋นนะ เฮาบ่เถียงละ ไปต่อ คือโนแล้วมันบ่ได้ละ มันต้องเป๋นนัง เพราะมันลงทุติยาวิภัตติ สิโย อังโย ลงอังทุติยาวิภัตติ ต้องเป๋นวันทามิ กัมมัฏฐานัง เอกะ ก็บ่เป๋นหยัง คาถานี่ตั้งจิตตั้งใจ๋แล้วก็ดีหมดเนี่ย ญาติโยม ฉะนั้น อย่างที่บอกตั้งแต่ต้น ว่าความกตัญญูและกตเวทีนี่เป๋นเรื่องที่สำคัญ เป๋นเรื่องที่สำคัญ อย่างเช่นตะวานี่คณะศิษย์ ตั้งแต่หลวงพ่อลงมา ตุ๊ลุงพระศรีศิลปาจารย์ ครั้งแรกอู้กั๋นว่าจะกราบอาราธนาพระสงฆ์มหาเถระสัก 10 เนาะ เจ้าคุณออดสัก 10 ต๋นเนาะ เอาแล้วแต่ตุ๊ลุง ได้ครับ มาผ่อแล้ววันนั้นเกือบ 30 แล้วตะวาเนี่ยนะ สบาย ได้หมดครับ อนุโมทนา เฮาก็นึกในใจ๋ว่า เอาตี้สบายใจ๋ นี่นะ ท่านพระประธาน อันตุ๊ลุงเปิ้นเกิดฉันทะ ฉันทะชาโต เนี่ย เกิดฉันทะ ครั้งแรกเปิ้นว่าเอา 10 ต๋น ทศวรรษ เอาเข้าเพิ่มเป๋น 20 ป๋าย เหยียบ 30 เฮาก็บ่านี้ บ่ขัดบ่หยังใผ อนุโมทนาเนาะ สาธุ เนี่ย เปิ้นได้ตานหื้อหลวงปู่ เป๋นบุญเป๋นกุศล ปัตตานุโมทนาใหม่ เฮาก็นึกในใจ๋ว่า เออ เอาตี้สบายใจ๋ นี่นะ ภาษาร่วมสมัยไปเดี๋ยวนี้นะ เอาตี้สบายใจ๋ ปู๊นธันวา เปื้อเฮาจะทำบุญ ป้อกำนัน ทำบุญใหญ่หื้อหลวงปู่ วันครบรอบวันละสังขาร เป๋นวันกตัญญูบูรพาจารย์ ปู๊นธันวาแหมกำ และช่วงบ่ายตะวานี่ เปิ้นยกยอดฉัตรพระเจดีย์ลอ อันนี้ขยักที่หนึ่งเนาะ ขยักที่สองนี่นะ ปู๊น ในช่วงประมาณเดือนกุมภาพันธ์ 2569 ที่จะถึงนี้ ตรงกับมาฆฤกษ์ หรือว่าห้าเป็ง กุมภาพันธ์ เดือน 3 ใต้ เดือน 5 เป็ง พระบรมธาตุออกพรรษา ศรัทธาประชาชนทั้งภายในภายนอก ครูบาอาจารย์ตั้งแต่หลวงพ่อเจ้าอาวาสลงมาเนี่ย เปิ้นก็จะยก กับศรัทธาจาวบ้านเฮาจะยกยอด ยอดมันแต๊ๆ นะ นี่คือพระนิพพานนะ เปรียบเหมือนมหาเนรปาน คือมีรัตนชาติคือแก้วนะ แก้วดั้งเดิมเปิ้น เฮาตกลงกั๋นอย่างนั้นละ แก้วเมื่อเปิ้นแป๋งกั๋นน่ะ เปิ้นตกลงกั๋นละ เฮาจะแป๋งด้ามแป๋งอย่างอื่นหื้อมันงามหื้อมันเหมาะ แต่คงแก้วเดิมเปิ้นไว้ เพราะว่าก้านนั้นมันเป๋นเหล็ก ญาติโยม มันก็โบราณทำมาเมื่อลูนขี้เมี่ยงมันกิ๋นเนาะ แล้วเปิ้นจะทำใหม่ ทำแล้ว ทำใหม่แล้วก็แก้วนั้นเป๋นแก้วเดิมของเปิ้นประดิษฐานนั้นน่ะ บนยอดพระเจดีย์ของเฮา นี่เป๋นขยักสอง เนาะ ห้าเป็งนี่ ศรัทธาญาติโยมก็จะหันนำกำ เพราะเปิ้นจะเตนั่งร้านแล้วจะแล้วแล้วเหรอ ต๋อนนั้นเนี่ยเฮาก็น่าจะต้องเครนอะ รถเครน คราวที่แล้วประชุมกั๋นว่า ถ้าจะยกพร้อมฉัตรพร้อมเนี่ย กั๋วว่าฉัตรอะหยังในยอดฉัตรจะเสื่อม จะชำรุด ก็เลยใส่ก่อนเลย ในขณะตี้มีนั่งร้าน แต่ว่ายอดของเปิ้นนี่มันบ่หนัก นั้นน่ะ เปรียบเสมือนอมตะมหาเนรปานสดซ้อย ก็เดือนห้าเป็งอู้กั๋นไว้นะ เดี๋ยวจะแจ้งศรัทธากำ ประมาณห้าเป็ง เฮาจะยกยอดฉัตรของเฮา นี่ เพราะนั้นพระสงฆ์ครูบาอาจ๋ารย์เนี่ยเปิ้นมีความกตัญญูกตเวทีต่อครูบาอาจ๋ารย์ ต่อวัดวาศาสนา ต่อสถานที่ ต่อพระอาราม วัดตี้เฮาอยู่เนี่ย เปิ้นก็ทำอย่างนี้ขึ้นมา บูรณะปฏิสังขรณ์ ดีกับทุกคน ดีกับทุกฝ่าย เป๋นบุญกับทุกท่าน ทุกคน ญาติโยม นั้นพระพุทธเจ้าตรัสไว้ว่า ภูมิเวสปุริสานัง กตัญญูกตเวทิตา ความกตัญญูและกตเวที คือตอบแทนคุณนั้น เป๋นภาคพื้น เป๋นพื้นฐาน เป๋นภาคพื้นสำหรับสัปปุริสชน คือเหล่าคนดีตังหลาย คือกตัญญูต่อบุคคล และความกตัญญูที่สำคัญคือความกตัญญูต่อบุญ บุญที่ศรัทธาญาติโยมทำนี่ ทานะมัย บุญที่เกิดจากก๋านหื้อทาน บ่ใจ้ตานเฉพาะพระเจ้าพระสงฆ์องค์สามเณรเท่านั้น ให้ทานแก่นกหนูเนี่ย มีอานิสงส์ตั้งร้อยนะ เลี้ยงหมูหมากาไก่นี่นะ พระพุทธเจ้าตรัสไว้ในทักขิณาวิภังคสูตรว่า มีอานิสงส์ตั้งร้อย นี่ถ้าบ่ใจ้นกกาแก่พิราบตั๋วนี้นะ ถ้าบ่ใจ้อยู่ในศาลาของพุทธศาสนิกชน อยู่ในแดนดินถิ่นโหดร้ายเนี่ย เขาถ้าจะยับมันสำเร็จโทษก็ได้อะ แต่อันนี้มันมาฟังเทศน์ฟังธรรม อยู่บนพานได้ ศรัทธาญาติโยม เพราะมีความเมตตาของชาวพุทธหรอกนะ ความเมตตาและความกรุณา มันบ่กั๋วแล้ว เพราะว่าศรัทธาญาติโยมมีเมตตา แต่จะไปใก้มันนัก เพราะมันมีไวรัส แล้วจะไปหยุบมันนะ แล้วก็ห่างๆ ไว้ จะไปใก้มันนัก โดยเฉพาะวัดพระธาตุศรีจอมตองและนกพิราบ นกพิราบกาแก่นักนะ บนศาลาลองไปผ่อจ่องปู๊นจ่องนี่ อาตมาหันกับต๋าเน่อ นี่เล่านอกรอบนะ ต๋อนนั้นพระเจดีย์ยังบ่บูรณะ ตี้ปล่องแล้วเปิ้นใส่ลวดไว้นะ อันนี้หันกับต๋าญาติโยม มันตึงใจ๊จังหวะปากของมันนี่จิกนะ แล้วมันออกแฮงด้วย มันบ่ใจ้หายอม ขาของมันนี่นะ มันใจ๊กรงเล็บตี๋นมันนี่ ตึงปากตึงอันนี้มันดึงลวดออกมาหรอก เฮาก็ผ่อ โอ้ มันอุตสาหะแต๊ๆ นะแม่เหลียว ตี้ปล่องเจดีย์นั่นน่ะ มันตึงขบลวด แล้วมันจะจักออกหรอ หมู่ตุ๊ลุงจะหันอย่างตี้ผมหันก่อ ปะโธ่ มันออกแฮงนะ มันจะว่าจะมอกใดอี้นะ เพราะมันจะเข้าไปในหั้น ในปล่องหั้น ปากก็นี่ ตี๋นมันก็ดึงตึกตักนี่นะ อันนี้ก็เป๋นธรรมดาของสัตว์โลก มาว่ากั๋น ธรรมดา มันเกี่ยวอะหยังความกตัญญูปะเดี๋ยวนี้ มันจะออกนอกทางอยู่เรื่อยเลย ถ้าขับรถนี่มันจะไปซ้ายไปขวา เราต้องประคองพวงมาลัยมันไว้ ประคองไว้ อันนั้นเล่านอกรอบ อันความกตัญญูและกตเวทีเนี่ย เป๋นภาคพื้นสำหรับคนดี สาธุชนท่านทั้งหลาย กตัญญูต่อบุญ ทาน ก๋านหื้อทาน ฮักษาศีล ศีลใหม่เนี่ย ก็เป๋นบุญ ศีลใหม่ ภาวนาใหม่ บุญตี้เกิดจากก๋านเจริญภาวนา บ่ว่าจะเป๋นสมถกรรมฐาน หรือวิปัสสนากรรมฐาน นะญาติโยม อานาปานสติ ก๋านก๋ำหนดลมหายใจ๋เข้าออก ถ้าทั่วๆ ไปนี่เป๋นสมถกรรมฐาน แต่ถ้าพิจารณาความละเอียด พองหายใจ๋เข้าพอง พองหนอ หายใจ๋ออกยุบ ยุบหนอ เดินจงกรมนั่งสมาธิมีสติในขณะปัจจุบัน ก๋ำหนดขวาย่างหนอ สติไปอยู่ตี้เท้าข้างขวาเนี่ย ขวาย่างหนอ ซ้ายย่างหนอ ยกหนอ เหยียบหนอ ยกหนอ ย่างหนอ เหยียบหนอ ระยะตี้สามเป๋นต้นไป นี่เป๋นวิปัสสนากรรมฐานแล้ว ถ้าเอามอกสงบธรรมดาเนี่ย เป๋นสมถกรรมฐาน ถ้ายกจิตของตั๋วเก่าหื้อละเอียดขึ้นมา พิจารณาเห็นพระไตรลักษณ์คือความไม่เที่ยง อนิจจัง ไม่เที่ยง ทุกขัง เป็นทุกข์ นัตถิขันธสมาทุกขา ทุกข์เสมอด้วยขันธ์ห้านี่บ่มีแล้วญาติโยม เนี่ย นั่งอยู่ในอิริยาบถเดียวบ่ได้ มันฮู้สึกปวดเมื่อย เฮาก็กำหนดไป ปวดหนอ ปวดหนอ รู้สึกหนอ รู้สึกหนอเนี่ย ยืนเดินนั่งนอน ปรับเปลี่ยนอิริยาบถเป็นธรรมดา เพราะมันเป็นความลำบาก เนี่ย เป็นความลำบาก ทุกข์เสมอด้วยขันธ์ห้านี่บ่มี รูป เวทนา สัญญา สังขาร วิญญาณเนี่ยก็เป็นความทุกข์โดยธรรมชาติ อนัตตา ไม่ใช่ตัวตน เฮาจะไปบังคับหื้อมันอยู่สภาพเดิมบ่ได้ เฮาจะไปบังคับหื้อเป๋นหั้นเป๋นนี้บ่ได้ เพราะมันเป็นอนัตตา เฮาจะไปบังคับหื้อเป๋นเน็บชาโน่นนี่นั่นบ่ได้ เพราะมันเป็นอนัตตา มันบ่อยู่ในอำนาจของเรา ญาติโยม เพราะนั้น แหล่งแห่งบุญ ทาน ศีล ภาวนาเนี่ย เรียกว่าคุณของบุญ คุณของคุณ สิ่งที่มีคุณ เพราะฉะนั้น ดูเวลาพอสมควรละนะ วันที่ 27 ตี้จะเถิงนี้ คุณพ่อประธานจะได้เป๋นคณะศรัทธากรรมการตางมูลนิธิวัดพระธาตุศรีจอมตองเนี่ย เปิ้นอุปัฏฐากอุปถัมภ์บำรุงภิกษุสามเณรในหลายๆ ด้าน โดยเฉพาะด้านที่เกี่ยวกับการศึกษาเนี่ย เปิ้นหื้อนักธรรมบาลีเนี่ย อภิธรรมบาลี 1 2 3 4 5 6 7 8 9 นี่ ทางมูลนิธิ เนี่ยเป๋นหน้าตี้พุทธบริษัทตังสี่ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา เมื่อเปิ้นฉลองทั้งจังหวัดเรียบร้อยมาตี้วัด เมื่อเถิงต๋อนนั้นเปิ้นก็จะประกาศหื้อว่า จะมอบทุนหื้อกำลังใจ๋ภิกษุสามเณรตี้เฮียนปริยัติเนาะ และโดยเฉพาะตี้เฮียนบาลี โอ้ ลูกเณรถามเขาจะมาตี้เฮียนประโยค 9 เนี่ย เป๋นนักหลวงตอบอนาคตเนี่ยนะ มีสองต๋นก็โล พ่อประธานเขา แต่ว่าเขาหันเขาลงสื่อเนี่ย เปิ้นทำบุญถวายหื้อหลวงปู่เนี่ย ญาติโยมลูกศิษย์ของหลวงปู่เนี่ย ตี้วัดชิโนรสตี้กรุงเทพมหานคร เปิ้นทักษิณานุปทานหื้อหลวงปู่เฮาเหมือนกั๋น ลูกเณรมหาเปรียญเขาก็ไปร่วมกั๋นตี้หั้น เพราะเปิ้นอยู่หั้น แต่ว่า นี่ เพราะนั้นเปิ้นก็มีความกตัญญูและกตเวทีนะ ป้อประธานเปิ้นจะมอบทุนในนามมูลนิธิ พร้อมในคณะกรรมการศรัทธาวัดพระธาตุจอมตองวันตี้ 27 นะ อ่ะ ดูเวลาพอสมควรแก่เวลา เทศนาปริโยสาเน ในการเป๋นตี้สุดลงแห่งการแสดงพระธรรมเทศนานี้ โดยอานุภาพคุณพระศรีรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ ที่อานิสงส์ที่ญาติโยมหื้อทาน รักษาศีล เจริญภาวนา เป๋นพลวปัจจัยทุกท่านปราศจากทุกข์โศกโรคภัย อุปัทวะกังวลอันตราย ประกอบไปด้วยธรรมสี่ประการ คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ รับประทานแสดงพระธรรมเทศนา พอสมควรแก่เวลา ขอสมมุติยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ หันทะมะยัง สาธุการัง กะโรมาเส สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ มหากรุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรत्वा ปารมี สัพพะ ภันโต สัมโพธิมุตตมัง เอเตนะ สัจจวาเจนะ โหนตุ เต ชยมังคลัง ชยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวะตวะ วิชโย โหหิ ชยสสุ ชยมังคะเล อปาราชิตปัลลังเก สีเส ปัทวิปุคคเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ ตั้งใจ๋อุทิศกุศลบุรพชนคนวัดพระธาตุ อดีตเจ้าอาวาสทุกต๋นทุกพระองค์ ตลอดเถิงหลวงปู่พระพรหมมงคลเฮา ป้ออุ๊ยแม่หม่อน ศรัทธาคนเฒ่าคนแก่ เทพารักษ์เสื้อวัดเสื้อวา ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ยะติ ธัมโม จะ อะยัง นิททัสเสโท เปตานะ ปูชา จะ คะตา อุราลา พะลัญชะ ภิกขุนะ มะนุปปะทินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ เต อัตถะรัตถะ สุขิตา วิรุฬหา พุทธัสสาสะเน อะโรคา สุขิตา โหทะ สหะ สัพเพ ญาติภิ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครับ คณะศรัทธาตังหลาย จ้วยกั๋นยกขันข้าว แล้วก็บาตรมาถวายต้านพระคุณเจ้าครับ อันนี้ของเปล่า เขาเกยตานได้เนาะ บักย่าง โอ้ อันนี้ตะกี้นี่แหละ ใส่ทันแล้ว ผมใส่ทันแล้ว ปะนัน บัตรอะ ครับ พร้อมแล้ว ต่อไปก็กล่าวธรรมถวายพร้อมเดียวกั๋นครับเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าพร้อมเดียวกั๋นครับ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์จงรับภัตตาหาร พร้อมทั้งบริวารทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ และความสุขความเจริญ แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ ยัคเค สุณาตุเม ภันเต สังโฆ ขอพระสงฆ์ทั้งปวงจงฟังคำข้าพเจ้าบัดนี้ มีทายกทายิกาผู้มีจิตศรัทธาน้อมนำมาถวายซึ่งภัตตาหารมาเป็นสังฆทานแด่พระภิกษุสงฆ์ในวัดนี้ อันว่าสังฆทานนี้สมเด็จพระพุทธองค์ทรงมีพระบรมพุทธานุญาตให้แจกการตามบรรดาที่มาถึง ฉะนั้นพระสงฆ์ทั้งปวงจะเห็นสมควรหรือไม่เห็นสมควร หากเห็นว่าไม่เป็นการสมควรและไซร้ ก็ขอจงโปรดทักท้วงขึ้นในท่ามกลางระหว่างสงฆ์ อย่าได้เกรงใจ หากเห็นว่าเป็นการสมควรแล้ว ขอจงเป็นผู้นิ่งอยู่ บัดนี้พระสงฆ์ทั้งปวงนิ่งอยู่ ข้าพเจ้ารู้ได้ว่าเป็นการสมควร และจะขอสมมุติตนเป็นผู้แจกของสงฆ์ต่อไป ณ กาลบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะยัง ปัทมะภาโค มหาเถรัสสะ ปาปุณณาติ ส่วนที่หนึ่งย่อมถึงแก่พระมหาเถระผู้อยู่เหนือข้าพเจ้า อวเสสาภาคา อัมหากัง ปาปุณณันติ ส่วนที่เหลือย่อมถึงแก่ข้าพเจ้าทั้งหลาย คือเถระมัชฌิมะ ตลอดจนนวกะรูปสุดท้าย ตลอดบรรดาสามเณรทั้งหลาย คฤหัสถ์ญาติโยม อุบาสกอุบาสิกา แม่ชีโยคี ผู้ประพฤติวัตรปฏิบัติธรรมทั้งหลาย ตลอดถึงดิรัจฉานทั้งหลาย เต ยถาสุขัง ปริภุญชันตุ ขอให้ท่านทั้งหลายเหล่านั้นจงบริโภคตามความสุขความสบายเถิด สาธุ สังเฆนะ รุจจติ สังเฆนะ รุจจติ สังเฆนะ รุจจติ ตะวานี้มีงานชาติกาลของหลวงปู่ ได้นิมนต์พระสงฆ์มา ในก่อนเรื่องทั้งหมดนั้น ก็มีท่านเจ้าคุณศรี ศิลปาจารย์เป็นต้นเป็นประธานได้จัดการกระทำมา วันนี้ก็จะขอนิมนต์ท่านเจ้าคุณพระศรีศิลปาจารย์ ประธานผู้จัดงานชาติกาลของหลวงปู่ ได้พบปะกับศรัทธาประชาชนทั้งหลาย ขอเจริญพร ขอนิมนต์ ถวายความเคารพพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ท่านเจ้าคุณอมรเวที พระมหาเถระทุกรูปที่อยู่ใน ณ สถานที่นี้ ก็อยู่ในวัดนี้ แล้วก็พระภิกษุสามเณรทุกรูป แล้วขอเจริญพรคณะญาติโยมศรัทธาทั้งหลาย แล้วพร้อมกับศรัทธาอุบาสกอุบาสิกาแม่ชีทั้งหลาย ก็อาตมาก็ ตามที่พระเดชพระคุณท่านได้กล่าวไว้ตะกี้ว่า ตะวานี้มีการทำบุญเนื่องในวันชาตกาลของพระเดชพระคุณหลวงปู่ครบ 102 ปี๋นะ แต่ว่านี้ก็ได้นิมนต์พระมาทั้งหมด 30 รูป ในการทำบุญทักษิณานุปทาน แล้วก็ขอขอบคุณญาติโยมทั้งหลายที่ได้เข้ามาร่วมกันในการทำบุญในครั้งนี้ ได้การร่วมกันเป็นเจ้าภาพสังฆทานทั้งหลาย แล้วก็งานนี้ก็สำเร็จไปด้วยดีทุกสิ่งทุกอย่าง แล้วก็สิ่งที่สำคัญที่สุดก็ขออนุโมทนากับญาติโยมผู้ที่มีการปฏิบัติอยู่ที่วัดนี้ ได้เข้ามาปฏิบัติเพื่อถวายบุญกุศลให้กับพระเดชพระคุณหลวงปู่ ตั้งแต่วันที่ 11 จนถึงวันที่ 22 วันนี้ เป็นวันนี้ เพราะว่ากำเดียวนี้เปิ้นจะลากรรมฐาน แล้วก็จะได้กลับบ้านกันนะ ก็ขอขอบคุณทุกคนที่ได้ตั้งใจมาปฏิบัติธรรม แล้วอนุโมทนากับญาติโยมที่ได้เข้ามาร่วมในการทำบุญในครั้งนี้ ที่บ่ลืมหลวงปู่นะ เพราะอาตมาห่วงที่สุดว่ากั๋วมีการจะจืดจะชืดไป ก็จะมีพยายามหื้อทำ ถ้าบ่ได้ทำนักก็ทำน้อย ก็อย่างตะวาวันซืนนี้นะ อย่างตะวานะ ก็ขอขอบคุณกับท่านทุกคน ขอเจริญพร ขอบุญใดที่ได้มาตะวานี้ บุญไหนที่ได้แล้วก็ขอหื้อสนองไปหาญาติโยมทุกผู้ทุกคน ทุกผู้ทุกคน จงได้รับผลบุญกุศลตามที่เฮาได้ตั้งใจกันทำที่ในวัด ศรัทธาที่ได้มาก็ดี บ่ได้มาก็ดี ก็ขอได้บุญเหมือนกันทุกผู้ทุกคนนะ สาธุ สาธุ ต่อไปรับปอนนะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะทาสิ เม อะกาสิ เม ญาติมิตตา สะขา จะ เม เปตานัง ทักขิณัง ทัชชา ปุพเพ กะตะมะนุสสะระ นะ หิรุณนัง วา โสโก วา ยา วัญญา ปะริเทวะนา นะตัง เปตานะมัฏฐายะ เอวัง ติฏฐันติ ญาตะโย อะยัญจะ โข ทักขิ Padakkhiṇā dinnā saṅghamhi supatiṭṭhitā, dīgharattaṃ hitāyassa ṭhānaso upakappati. So ñātidhammo ca ayaṃ nidassito, petāna pūjā ca katā uḷārā, balañca bhikkhūnamanuppadinnaṃ, tumhehi puññaṃ pasutaṃ anappakanti. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. สาธุ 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 ครับ ต่อไปก็ขอเชิญทุกๆ ท่านนั่งสมาธิเจริญภาวนา แผ่เมตตากุศลผลบุญตานต่อไปครับ ครับ สมควรแก่เวลาเล็กน้อย Idaṃ dānakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayo hotu no niccaṃ. Yaṃ kiñci kusalaṃ kattabbaṃ kammaṃ sabbehi kataṃ puññaṃ no anumodantu suṇantu bhonto ye asmiṃ ṭhāne adhigatā dīghāyukā sadā hontu sadā sukhī attānaṃ pariharantu. Mātā pitā sukhitā dukkhā pamuccantu sabbe nakkhattā hontu dukkhā pamuccantu sabbe devā sabbe yakkhā sabbe petā sukhitā hontu dukkhā pamuccantu sabbe sitā hontu dukkhā pamuccantu sabbe devā sukhitā hontu dukkhā สามเณร อย่าเพิ่ง เณร ไว้ก่อน ไว้ก่อน Sukhitā hontu dukkhā pamuccantu sabbasampattīnaṃ samijjhantu vo. Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me. Bhante vandāmi sabbaṃ me dosaṃ khamatha me. Bhante vandāmi guru upajjhāyā sabbaṃ me dosaṃ khamatha me. Bhante. สัพพะเม โทสัง ขะมะถะ เม วันเต วันตา ติยัง สัพพัง สัพพะทาเน สุภะเทสิกา สะรีระธาตุ มหาพุทธะรูปัง สักการะ สัตตานันทะโลเก เทวะ พรหมโลเก จัมพูทิเป ลังกาทิเป สะรีระธา สะธาตุโย อะระหันตาธาตุโย เจติยัง ตุลาเสเทสะหะเส ธัมมะขันเต ปะทะเจติยัง อะหัง วันทามิ สัพพะโส ครับ ต่อไปก็วันตาน้อย รูปเหมือนหลวงปู่ และก็ต้านเจ้าคุณทุกต๋นทุกองค์ครับ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม มะยัง กะตัง ปุญญัง สามินา มินา กะตัง ปุญญัง มะยัง ทาทะพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 กล่าวกำลาพร้อมเดียวกันครับ หันทะทานิ มะยัง ภันเต คัจฉามะ พาหุกิจจา มะยัง พาหุการณียา ยัสสะทานิ ตุมเห กาลัง มัญญัตถา สาธุภันเต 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 ปอนกำเนิด สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง บ่มาละ โอ้ บ่ฟังละ เอา ถอยออกไปก่อน นั่งลง บ่ฮู้เรื่องฮู้ราวหยังอะ ถอยออกไป ถอยออก ญาติโยมเปิ้นมีตั้งนักจะหลายยังบ่พอเนี่ย